자기야 의미 없는 사랑놀이는 그만하자. 자기야 의미 없는 사랑 싸움은 그만하자. 우리가 만난 지 언젠데 또 철없는 사랑을 꿈꾸고. 자기야 이건 아니잖아. 아니 이게 저희가 학교에서 하는 과제 중에 하나인데 이게 제 얘기거든요. 이름은 보랑이로, 한국 이름은 보랑이로 지어봤고, 어때요? 너무 귀엽죠? 제가 만들어서 더 귀여운 것 같아요. 손가락 왜 이렇게 이렇게 하면 길게 나오나? 아니, 여러분 요즘 불가사를 보는 분 계세요? 진짜 재밌어서 미쳐버리잖아요 진짜. 제가 그 드라마에 미쳐버려가지고 해건 안 하고 이런 것도 한번 그려봤는데 네, 미쳐버리겠잖아요 진짜. 저는 보라색을 참 좋아해요. 보라색이 그냥 이쁘잖아요. 보라색이 참 좋아해요. 이쁘죠 보라색. 보라색은 제가 싫다고 이렇게 굴러가네요. 따분한 너의 눈빛이 무표정했던 얼굴, 내 눈이 되줘, 내 이름 불러줘. 하나웨이 세상의 끝에 Forever together. 하나웨이 baby 내게 대답해줘. 말해줘 yes 아니면 don't say 잘 듣고. 너와 나 함께라면 오 예. 하트 하트 예. 거꾸로.